여러분 안녕하세요. 레츠 토이즈의 레츠꼬입니다. 레츠인데 네, 오늘은 제가 철학자 영상 올리려고 하는데요. 오늘은 제가 토핑이 되게 좀 신기해요. 잠깐만요. 카메라 좀 맞추고. 네, 오늘 해볼 철학자는요. 바로 오레오 있잖아요. 오레오로 철학자를 해볼 건데요. 근데 오레오 그게 천사 전투로 만든 오레오 토핑이 아니고 진짜 먹을 수 있는 오레오예요. 제가 어제 마트에서 오레오를 사왔거든요. 근데 오레오로 철학자 하시는 분 영상을 보고 제가 한번 해보려고 합니다. 네, 그리고 제가 지금 화면에서 제 손이 약간 이상하게 나올 수 있는데 양해 부탁드립니다. 네, 그럼 이제 한번 해볼 건데 지금 드라마 지금 저희 아빠가 드라마 틀어가지고 그래서 좀 약간 좀 소리가 좀 드라마 그 드라마 소리가 들릴 건데 그걸 좀 양해 부탁드립니다. 오레오가 딱딱해서 될지 모르겠지만 일단 베이스 부어줄게요. 네, 베이스. 제가 솔직히 철학자는 초보여가지고 좀 못할 것 같고 오늘 왠지 망할 것 같은 느낌적인 느낌이 들긴 한다만 그래도 우리 레트잉 분들께서 일단은 보고 싶어 하시는 것 같으니까 일단 해보도록 하겠습니다. 안 추워. 추운데. 아니. 지금 저희 엄마 잠깐만 들어오셨어요. 엄마 뭐 하는? 저기요? 너무 쌌다. 저기요? 뭐 하시는 거죠? 아니 왜 철학자 베이스에 손을 대세요? 씻으면 지워지니까 씻어. 손 씻어. 으아! 진짜. 빨리 가세요. 촬영해야 되는데. 이 오레오 이제 뜯어서 핑계만 해볼게요. 초콜릿 크림이에요. 아, 오레오 보내기 싫은데. 제가 제일 좋아하는 과자라서. 그래도 일단은 잠깐만요. 죄송합니다. 제가 일단은 좀 장소를 바닥을 좀 바꿔볼게요. 제가 지금 침대에서 하는 거거든요. 일단은 네, 죄송합니다. 네, 제가 지금 바꿨어요.
이제 이거 한번 해보도록 하겠습니다. 왠지 실패할 것 같은 느낌적인 느낌이 듭니다. 힘들어. 진짜 철판 아이스크림 같아. 철었다는 그냥 철판 아이스크림을 따라하는 거지. 실제 철었다는 아니잖아요. 아니 실제로 철판 아이스크림은 아니잖아요. 근데 저는 지금 왠지 철판 아이스크림 만드는 것 같은 느낌적인 느낌. 레뚱이분들 이거 직접 해보시면 여러분들이 고통을 아실 거예요. 지금 저 레츠고의 고통을. 여학생이 이렇게 힘을 들여도 되는 겁니까? 아, 참고로 저는 지금은 11살입니다. 조금 있으면 이제 12살이, 이제 뭐 내일이면은 2018년도니까 이제 저도 12살이겠죠? 레뚱분들 새해 복 많이 받으시길 바랍니다. 이제야 겨우 잘게 다 부셨어. 이거 약간 쿠키앤크림 같은 느낌적인 느낌. 오레오 냄새가 장렬 아니게 납니다 지금. 아 그리고 지금 이 방은요, 저 레츠고와 오지오지 오빠의 촬영실 또는 작업방이죠. 오레오가 아직 다 잘게 부셔진 게 아닌가 봐요. 아직 덩어리가 남아있어. 으아, 오레오 버리기 싫어. 예. 멋있다. 일단 감상하시죠. 판이 왜 자꾸. 겨우 차렸다만 했을 뿐인데 거의 10분이 다 돼가네요. 거의. 이제 롤 말아볼게요. 이렇게 레츠고에 오레오 차렸다는 이렇게 망쳤다고 한다. 손 너무 더러워. 차렸다는 거라서. 응? 한 사람이 됐지 뭐. 소다 넣어줄게요. 헛돌. 약간 딱딱한 느낌? 이렇게 지금 막 끈적끈적이는 느낌이고 살짝 좀 딱딱한 느낌? 그런 느낌으로 한번 해보시면, 그런 느낌으로 롤을 말아보고 싶네요. 제가 실수로 소다를 안 넣었어요.
다시 한번 이제 룰을 해보도록 하겠습니다. 아, 이번에는 망하면 안 되는데. 또 이렇게 레츠코에 차렸다는 망했다고 한다. 끝. 안녕. 가시기 전에 구독과 좋아요 꾹꾹 눌러주세요. 레츠님분들 새해 복 많이 받으세요. 이상 레츠코였습니다.